ইলা আমার লাখান বউত মুল্লাইন আছইন, টাইটেল পাস করিয়া সুদর কারবার করের, মাতইন না কেনে বা? ডেস্টিনির কারবার করের, দলালি করের, কততা করের নানি, ইজাত আলিম নায়। এইন অইলা হক্কানি এবং রব্বানি আলিম। যে আলিমর ইলমে আর আমলে মিল, আল্লায় কইন, এরাউ আমারে ডরায়। সুবহানাল্লাহ। আর কুন্তা কইলা না, খালি কইলা, এরাউ আমারে ডরায়। কথাটার অর্থ কিতা? আল্লায় জানাই দিলা, ডরাওরা যারা, আমারে ডরাওরা যারা, যুদি তুমরা এরার লগ লইলাও, তুমরাও আমারে ডরাওরা অইযিবায়। কারণ বালার সঙ্গে সং লইলে, কউক্কা গাউয়ালি প্রবাদ, খাবায় বাটার পান, মাতইন না। আর কমিন্দর লগে লগ লইলে খাটায় দিও কান। আপনে যুদি চুরর লগে ঘুরইন, আপনে চুরি করউক্কা আর না করউক্কা, মানষে সন্দেহ করবা অউগু কিতা? চুর। আর আপনে যুদি রামদার শেখুল হাদিস সাবর লগে ঘুরাঘুরি করইন, খুব একটা এবাদত বন্দেগি করইন না, তবুও মানষে কইবা, "মানুষটা বড় বালা রেবো, আলিম উলামার লগে থাকে।" মাতইন না কেনে? আর আলিম উলামার লগে যারা থাকে, এরার দোয়া, এরার চকুর চাওয়া এবং এরার লগর সম্পর্কর বরকতে আল্লাহ তাআলায় বেইলমারেও আল্লাহর ইলিম দান করিলাইন। অউ যে আপনারার বাচ্চাইন্তে যেতা পড়িছইন, আপনারা অনেকর ইতা জানা নাই। কউক্কা, আছেনি জানা? আপনে এখন যুদি আপনার বাচ্চারে বাড়িত পাইয়া বুলে, "আব্বা, দুইটা হাদিস আমারে হিকাও রে বা", পারবো না নি হিকাইতো? জি, হিকাইতো পারবো, আপনারে অর্থও কইয়া দিতো পারবো। এই যে ব্যবস্থা উলামায়ে কেরামে বার করছইন, এই ব্যবস্থার নাম অইলো নুরানি শিক্ষা। সুবহানাল্লাহ কউক্কা। কি জাত শিক্ষা? নুরানি শিক্ষা কেনে? রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবুয়তির ডিক্লারেশন করার আগ পর্যন্ত আরব তথা সারা দুনিয়ার মানষর অবস্থা মানুষ হালতে আছিল না পশু হালতে আছিল? বড় করি কউক্কা। পশু নায়, পশুর চাইতে আরো জঘন্য আছিল। এই জঘন্য পশু মার্কা মানষরে রসুলে নবুয়ত লইয়া আইয়া কোরআন শরীফর শিক্ষার মাধ্যমে একটা জমাত তৈরি করছিলা, যে জমাতর নাম সাহাবায়ে কেরাম। বড় করি কউক্কা, কি নাম? রাদিয়াল্লাহু তাআলা আনহুম। এই প্রায় 1.25 লক্ষ সাহাবায়ে কেরামর বরকতে এরা যে নবীর গেছ থাকি কোরআনে করিমর শিক্ষার নূর পাইছলা, এই নূরর আলোয় সারা দুনিয়া আলোকিত অইগেছে। এমনকি কোরআনে করিমো আল্লায় ফরমাইলা, "ওয়াদ-দুহা ওয়াল-লাইলি ইজা সাজা।" অউ যে দুহা শব্দ, এর কসম করছইন আল্লাহ তাআলায়। দুহা অউ টাইমরে কওয়া যায়, যে টাইমে সুরুজ উঠিয়া দুনিয়া ফোর অইযায়। সুবহানাল্লাহ কউক্কা। অউ টাইমর নাম কিতা? দুহা। আল্লায় ই টাইমর কসম করছইন, করিয়া রসুলরে শান্তি দিছইন। মুফাসসিরিনে কেরামে ফরমাইরা, আল্লায় ই টাইমর কসম করিয়া রসুলরে কিতা শান্তি দিলা? রসুলরে আল্লায় অখান বুঝাইছইন, অউ যে সূর্য উঠিয়া তার আলো সারা দুনিয়া জুড়ি ছিতরাইয়া দিছে, অন্ধকার কিতা অইগেছে? বড় করি কউক্কা। ডাকাইত ঘর লইলিছে, চুর ঘর লইলিছে, হিয়াল কুত্তা বাঘ ভাল্লুক ঘর লইলিছে, ফর অইগেছে। আল্লায় বুঝাইলা, হে নবী, অউ সূর্যর উদয়রে যেলা থামানি সম্ভব নায়, তুমার নবুয়তর নূরর আলোরে অলা থামানি কিয়ামত পর্যন্ত সম্ভব নায়। আর এই সূর্যর আলোয় যেলা দুনিয়ারে আলোকিত করছে, তুমার কোরআন শরীফর শিক্ষায় অলা দুনিয়ারে আলোকিত করবো। আচ্ছা, আপনারা উত্তর দেউক্কা চাই, আপনারার ফুয়াইন্তে এবলা college, varsity, London গিয়া বার এট ল, অতা আইন পাশ করিয়া উকিল, মখতার অতা অইরা। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1.25 লক্ষ সাহাবায়ে কেরামরে অতা উকালতি কুনু বই পড়াইছইন নি? বড় করি মাতবা। খালি কিতা পড়াইছইন? বড় করি কউক্কা, আরো জোরে কউক্কা। কোরআন শরীফ পড়াইছইন, আর অতা কোরআন শরীফর ব্যাখ্যা ব্যাখ্যা অতা বুঝাইয়া দিছইন। এই কোরআন শরীফ পড়াইয়া কোরআন শরীফর ব্যাখ্যা বুঝানির কারণে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুর জমানাত সারা পৃথিবীর চাইর ভাগর তিন ভাগর মধ্যে ইসলামর ঝান্ডা উড়িছে, ইসলামী হুকুমত চলছে, মানষর মাঝে শান্তি বিরাজ করছে। কউক্কা, কুন শিক্ষার উছিলায়? নুরানি শিক্ষার উছিলায়। তাইন তাইন নুরানি শিক্ষায় শিক্ষিত আছলা না নি? এরলাগি এই শিক্ষার আলোয় আলোকিত অইয়া আমরাও আইজ দাড়িআলা অইয়া, তকিআলা অইয়া, ইসলামআলা অইয়া, মুসলমান অইয়া জলসাখানো আইতাম পারছি। আলহামদুলিল্লাহ কউক্কা। আর নায় আমার নাম অইলো অনে কোমলচন্দ্র ভট্টাচার্য, অতাচার্য, হতাচার্য, হতা বড়ুয়া, অতা বড়ুয়া, অতা নাম অইলো অনে না নি? আর গাছর তলে গিয়া সইজদা দিলাম অনে। হউ ইলিম অখনিন, নুরানি ইলিম অখনিন, উলামায়ে কেরামর মাধ্যমে আমরা পর্যন্ত পৌঁছার কারণে আমরা এখনো মুসলমান কইয়া মাথা তুলতাম পারিয়ার। বড় করি আলহামদুলিল্লাহ কউক্কা। এর কারণে আল্লার রসুলে ফরমাইলা, তুমিতাইন যুদি দুজখর আগুইন থাকি বাঁচতে অয়, বাঁচতাম নি আমরা? বড় করি কও না। দুজখর আগ্নিত যাইতায় না বাঁচতায়? আল্লার রসুলে ফরমাইলা, যুদি বাঁচতে অয়, তে কোরআন শরীফর লগে চাইর ধরনর সম্পর্ক থাকি যেছা একটা সম্পর্ক অন্তত রাখো। সুবহানাল্লাহ কউক্কা। রসুলর মায়া নাই নি আমরা লাগি? কইলা, চাইর ধরনর সম্পর্ক থাকি যেছা একটা সম্পর্ক কমপক্ষে রাখো রে ইমানদার, তা অইলে কাইল হাশরর মাঠো গেলে আমার লগে তুমরার দেখা অইবো, আল্লার লগে তুমরার দেখা অইবো। আর ই চাইরটা থাকি একটাও যুদি থাকে না, তে তুমরা দুনিয়াতও ধ্বংস অইবায়, আখেরাতও ধ্বংস অইবায়। কি চাইরটা সম্পর্ক? কইলা, "কুন আলিমান", তুমি কিতা অইযাও? আলিম অইযাও। সুবহানাল্লাহ কউক্কা। তুমি কিতা অইযাও? আলিম অইযাও। বলে, "মেয়া সাব, বুড়া অইগেলাম, আর কিলা আলিম অইতাম? তিন হুরুতার বাপ অইয়া হারছি, আর তো আলিম অইবার সুযোগ নাই।" রসুলে ফরমাইন, আছে সুযোগ। সুবহানাল্লাহ কউক্কা। তুমি যুদি স্বাভাবিকভাবে প্রাতিষ্ঠানিক শিক্ষা নিয়া আলিম অওয়ার তুমার সুযোগ থাকে না, মুতাআল্লিমান, তে অন্তত এক আলিমর ছাত্র বনো, দুজখ থাকি বাঁচবায়। সুবহানাল্লাহ কউক্কা। অন্তত কোরআনর ইলিমওয়ালার কিতা বনো, বড় করি কউক্কা, ছাত্র বনো, জাহান্নাম থাকি বাঁচবায়। ছাত্র বনার এক সুরত অইলো তো হুরু থাকতে মাদ্রাসাত দিলাওয়া, মাতইন না কেনে? বড় অইয়া হারলে ছাত্র বনা যায় না নি? আইজ আপনারা ওয়াজো যতজন হুনবা লাগি আইছইন, যারা ওয়াজ করবা, আইজ আপনারা এরা হকলর কিতা? কইন না কেনে? ছাত্র নায় নি? তে তো আইছইন আপনারা কোরআন হিকবা লাগি, হাদিস হিকবা লাগি, তে তো ছাত্র, অইলো এক সুরত। 2 নম্বর সুরত। 3 নম্বর সুরত অইলো তবলিগো যাওগি, হিনো গেলে একজনে আরকজনরে হিকাইবা, তুমি একজনর ছাত্র অইয়া হিকতায় পারবায়। ই রাস্তা খুলা আছে না আছে না? তেবো কোরআন শরীফর লগর সম্পর্ক ছাড়িও না। রসুলে ফরমাইলা, আলিম অইতে পারো না, আলিমর ছাত্র বনো, জাহান্নাম থাকি বাঁচবায়। 3 নম্বর রাস্তা অইলো আও মুঈনান, আলিম অকলরে সাহায্য করনেওয়ালা বনো। সুবহানাল্লাহ কউক্কা। ইখান নায় বুলে বড়দেশি হুজুর আইছইন, তান পকেটো 500 টেকা হারাইয়া দিলাইলাম, বেহেস্তো যাইমুগি। ইলা নায়। বড়দেশি হুজুর একজন, আর জলালনগর মাদ্রাসা ইখান একজন নি? কিয়ামত পর্যন্ত লক্ষ লক্ষ আল্লাহওয়ালা ইনতনে বারইবা। তুমি অনো যদি সাহায্য করো, 500 টেকা বড়দেশি হুজুরর পকেটো না হারাইয়া অউ মাদ্রাসাত হারাই দেও, ই 500 টেকায় কিয়ামত পর্যন্ত আল্লাহ আল্লাহ ডাকাইবো। বুঝাইতাম পারিয়ার নি আমার কথা? কোরআনওয়ালা যারা, কোরআন হিকনেওয়ালা যারা, কোরআন হিকানেওয়ালা যারা, এরারে তুমার আকল দিয়া, টেকা দিয়া, শরীল দিয়া, মাল দিয়া, যেলা পারো সাহায্য করো, বিরুদ্ধে যাইও না। যুদি আকল দি সাহায্য করতে পারো না, মাল দিয়াও সাহায্য করতে পারো না, তনাই দিয়াও সাহায্য করতে পারো না, তে অন্তত রসুলে ফরমাইন মুহিব্বান, তুমি এরার লগে বন্ধুত্বর ব্যবহার করো। সুবহানাল্লাহ। দুস্তিয়ানা ব্যবহার করো, দুশমনি ব্যবহার করিও না। দেখলে শরীলো জ্বলে ইখান কইও না। মাদ্রাসাত হুরুতা দিলে ইগুইন বেকার অইযাইন, ই কথাখান কইও না। কারণ মাদ্রাসাত যত হুরুতায় পড়ছইন, একটাও বেকার নায়। আমরা এবলা দেখিয়ার ইংরেজি শিক্ষায় শিক্ষিত অইয়া লন্ডন যাইরা, আমেরিকাত যাইরা, ইটালিত যাইরা, আরো অন্যান্য দেশো যাইরা, কিন্তু মুল্লাইন যেগুইন যাইন, ইতায় দেখা যায় হিতা থাকি বালা রুজি করইন। মাতইন না কেনে? হেইন গিয়া মটিয়াগিরি করইন, আর মিয়াসাব বেটায় ঘরে ঘরে গিয়া প্রাইভেট পড়ায়, দেখা যায় সপ্তাত এন বেতন যত পড়ে, মুল্লার বেতন এ থাকি ডাবল পড়ে। ইতা আপনারা বুঝবাইরা নানি? তে আরবি হিকনেওয়ালা ইতা বেকার না পুরা কামর? বড় করি কউক্কা। দুনিয়াতো কামর, আখেরাতো কামর। রসুলে ফরমাইলা, অউ চাইর ঘাট থাকি যেছা এক ঘাটো ধরাইয়া রাখিও। কেনে যাইবায়? কও, বড় করি কও। বেহেস্তো যাইবায়, দুনিয়াতো শান্তিতে থাকবায়। ওয়ালা তাকুন খামিসান ফাতাহলিক। ই চাইরটা ছাড়িয়া 5 নম্বর পথো যাইও না। রসুলে ফরমাইন, তুমি দুনিয়াতো ধ্বংস অইবায়, আখেরাতো ধ্বংস অইবায়। আইজ দেখউক্কা, কোরআন হাদিসর বিরুদ্ধে যারা, কোরআন হাদিসরে ঘৃণা করে যারা, কোরআন হাদিসর লগ লয় না যারা, এরা বড় কষ্টে জীবন যাপন করের। কোটি কোটি, বিলিয়ন বিলিয়ন টেকার মালিক, কিন্তু বউয়ে জামাই জবো করাইলা, টেকার মালিক তাই অইতো করি। ইতা ঘটনা তুমার বাংলাদেশো নাই? ফুয়ায় বাপ জবো করি ফালাই দের, সম্পত্তির মালিক অইতো করি, বাসার মালিক অইতো করি, আছে না আছে না? টেকায় সুখ দেয় না। সুখ আয় একমাত্র আসমানি ইলমে। আমি পড়ছি এক বুজুর্গর জীবনী, এর নাম অইলো হজরত বিশরে হাফি। নাম কউক্কা চাই, বিশরে হাফি। এর নাম বিশির। আর তান জীবন গেছেগি, তাইন এক সময় থাকি জুতা ফিন্দা বাদ দিলিছলা। কারণ কিতা অখান কইয়া শেষ করিলিমু। এইন মদ খাইতা, গাঞ্জা খাইতা, রেন্ডিবাজি করতা, জুয়া খেলাইতা, অর্থাৎ আমরার দেশো সান্ডা গুন্ডা যেতা কয় নাকি, অউ অলা মানুষ। আল্লা মুখা নাই। বন্ধ নি? কোন বন্ধ করো? বাড়া মাইক। আল্লা মুখা নাই। একদিন অলা মদ খাইয়া মাথা ঘুরাই ঘুরাইয়া যাইরা, পথো গিয়া দেখইন আরবি লেখা এক টুকরা কাগজ। বড় করি আল্লাহু আকবার কউক্কা। আরবি লেখা এক টুকরা কাগজ। আরবি লেখা কাগজ দেখিয়া অউ সময় তান দিলো বাড়ি মারলো রে, মনো কয় কোরআন শরীফ না কিতা। সুবহানাল্লাহ কউক্কা। ইয়া আল্লাহ, আমার আল্লাহর কালাম কত সম্মানী, আর মানষে মনো কয় উড়িয়া যাইরা। অউ মদর নিশাগ্রস্ত অবস্থায় অখান দিলো আইছে, মানষে মনো কয় উড়িয়া যাইরা। অউ সময় টান মারি অখান লইছইন। কউক্কা, সুবহানাল্লাহ কউক্কা। টান মারি অখান লইছইন। কিতা মনে করিয়া? কোরআন শরীফ মনে করিয়া। লইয়া বালা করি পুখরিত নিয়া ধইছইন। ধইয়া ঘরো গিয়া অখানো আতর লাগাইছইন। থইতা কানো? তাড়িয়াত যুদি থই, তে বউয়ে ঝাড়ু দিতে সময় পড়ে তে কাগজর টুকরা কইয়া অগে ফালাই দিবো। তে আমার আল্লাহর কালামর অসম্মান অইবো। মাতইন না কেনে? না, বালিশর উষারর ভিতরে থই দেই। বালিশর উষারর ভিতরে থইতাম। বউয়ে যুদি বালিশর উষার দোয়াত নেয়, তে যেমনে টান দিবো, ইখান পড়বো, ইটা মারি চকির তলেদি ফালাই দিবো। আও আমার আল্লাহর কালামর সম্মান অইবো নি? অইতো নায়। কিতা করতাম? না, এখানে দলা মশা করিয়া তাবিজর লাখান, ট্যাবলেটর লাখান বানাইয়া আর পানি দি গিলিয়া ভিতরে হারাইছে। বড় করি আল্লাহু আকবার কউক্কা। কার সম্মানে? বড় করি কউক্কা। আল্লাহর সম্মানে, যে কোরআন শরীফরে, আল্লাহর কালাম ইখান হেফাজত করতাম, অউ নিয়তে ভিতরে ঢুকাইছে। হেইন বুধবাইরা না নি বন্দার নিয়তর খবর? মাতো না বা। দুশমনি করি খাইছইন, ঘৃণা করি খাইছইন, নাস্তিকতার মাধ্যমে খাইছইন। বুলে, অখান খাইয়া কমাইলে তুই আর কুনুকে পাইতা নায়। অলা নি? তে কুন নজরে খাইছইন? কুন খিয়ালে খাইছইন? হেফাজতর খিয়ালে, সম্মানর খিয়ালে। আল্লাহু আকবার কউক্কা বড় করি। হেইন বুঝিলিছইন। এ তো তাইন তাইন রাইত ঘুমাইছইন। আর ঘুমো আল্লায় কোরআন শরীফর ইলিম দিয়া তান সিনারে একবারে ভরিয়া দিলাইছে। কইলা, তুমি যখন আমার কালামর হেফাজত করছো, তে আমিও তুমারে জাহান্নাম থাকি হেফাজত করতাম। কিতা দিছইন? বড় করি কউক্কা। কিয়র ইলিম? কিয়র ইলিম? কোরআন শরীফর ইলিম। ফজরর নমাজো গেছইন। গাঁওর মানুষ সারা তাতুমুতু লাগি গেছে। ডাকাইত বদমাশ জীবনে একটা দিন নমাজো আয় না, আইজ ইগু কিতা লাগি আইলো রে? একটা তাজ্জুবর কথা নায় নি? সালাম ফিরানির বাদে তাইন কইলা, হকল বউক্কা, থুড়া কাম আছে। বড় করি আল্লাহু আকবার কউক্কা। এখন মসজিদর ইমাম সাবে যুদি কইন বউক্কা, তে বউত বেটাইন আছইন যাইবাগি উঠিয়া, তুমি কিতা করবায়? আর ইলা বান্ডা মুখা একজনে যুদি কয় বউক্কা, কেউ কোমর তুলা মারবা নি? আইয়া উঠিয়া লাত মারি দিবো। তাইন যেমনে কইছইন বউক্কা, কেউ লড়িছইন না, হকল বইছইন। আর যে বয়ান আরম্ভ করছইন, কোরআন শরীফর আয়াত পড়ি পড়ি, রসুলর হাদিস পড়ি পড়ি বয়ান আরম্ভ করছইন। তাইনও কান্দিরা, মসজিদর ভিতরেও কান্দনর রুল পড়ি গেছে। হকলে কইন, দোয়াই আল্লাহর, কিতা অইলো? কিতা অইলো? گر او خواهد عین غم شادی شود، عین بندے پائے آزادی شود۔ আল্লায় চাইলে ডাকাইতরেও ইলিম দিয়া আলিম বানাইতা পারইন নি না পারইন না? অলি বানাইতা পারইন নি না পারইন না? কোন কারণে? আল্লাহর কালামরে সম্মান এবং হেফাজত করার কারণে। কইলা না ই কথাটা? আল্লাহর কালামরে সম্মান এবং হেফাজত করার কারণে। অউ বিশরে হাফি তখন থাকিয়া অলিও বনলা, আলিমও বনলা। চাইর মজহবর এক মজহবর ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি কত বড় মুহাদ্দিস, আর কত হাজার হাজার মুহাদ্দিস অকল তান ছাত্র, বইয়া পড়াইতা গদ্দিত। একদিন গিয়া অউ পাগলা বেটা হামাইছইন, বিশরে হাফি। আর ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি গদি তনে উঠিয়া গিয়া তান লগে মুসাফা করছইন। তে ছাত্রর জাত তো, ছাত্রর গেছে তার উস্তাদ হকলতাই বড়। ছাত্র অকলে কইলা, "মিয়া সাব, বড় দুখ লাগছে আইজ।" বলে, "কিতা রে?" বলে, "জুলজুলা কাপড় ফিন্দ বেটা এগু আনা জুতায় আটে সারা দিন রাইত 24 ঘন্টা, পাগল। আর আপনে অত বড় মুহাদ্দিস, আপনে উঠিয়া গিয়া বেটার লগে মুসাফা করলা, আমরার তো বড় দুখ লাগছে।" তাইন কইলা, "তুমরা বুঝছো না, আমি অইলাম কিতাব পড়িয়া আলিম।" সুবহানাল্লাহ কউক্কা। আমি অইলাম কিতাব পড়িয়া কিতাবর আলিম, আর এইন সরাসরি আল্লাহর আলিম। কারণ এইন আল্লাহর কালামরে হেফাজত করছিলা, এর বরকতে আল্লায় তান সিনারে জাহান্নাম থাকি হেফাজত করিলিছে। ই আল্লাহ এবলা আছইন না মরি গেছইন? না, দিও আত তুলা মারি কউক্কা। আছইন না মরি গেছইন? আছইন তো? 5 মিনিট। নুরানি মাদ্রাসার ভাই অকলে দয়ার নজরে চাইতায়। কও ইনশাআল্লাহ। হকলে দয়ার নজরে চাইতায়। নামাজর টাইম অই যার। 5000, 5000 করি 20 জন মুসলমান রেডি অইতে, আর 1 লাখটা টেকা নমাজর আগে কোরআনর হেফাজতর লাগি থইতাম, আর দেনেওয়ালা অকলরে আল্লাহ তাআলায় জাহান্নামর আগুন থাকি হেফাজত করতা। হকলে আমিন কউক্কা। বিশরে হাফির মতো ওলি বানাইয়া আল্লায় মউত করতা। আমিন কউক্কা। পয়লা একজন মুসলমানে আতখান তুলো চাইন, 5000টা টেকা। মাশাআল্লাহ, আমার হউ মুরব্বি চাচা। জনাব সুনামুদ্দিন সাব, ইমামুদ্দিন সাব, মাশাআল্লাহ। তে তো ইমামর কথা কইতে ইমাম আইছইন, ইমাম আহমদ ইবনে হাম্বলর কথা কইতে ইমামুদ্দিন আইছইন। আল্লাহ, তুমি ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহির লগে হাশর করো। আমিন কউক্কা বড় করিয়া। ইয়া আল্লাহ, কোরআনর শিক্ষায় তান খানদানরে শিক্ষিত করি দেও। তানরেও কোরআনওয়ালা অকলর লগে হাশর করো। তুমার হবিবে ফরমাইছইন, কোরআন ছাড়িয়া যাইতা না, কোরআনর সাহায্য করতা। আল্লাহ, তুমার হবিবর হাত মোবারক দি হাউজে কাউসারর পানি নসিব করি দিও। 2 নম্বর 5। হউ দেখউক্কা। কোন গাঁও? জালালনগরর ভাই আলী আহমদ, 2 নম্বর 5000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, কোরআনওয়ালার লগে হাশর করো, আমিন কউক্কা। 3 নম্বর 5। অউ দেখউক্কা তুলছইন চাচায়। জনাব সমীর উদ্দিন সাব, নোয়াবাড়ি, 3 নম্বর 5000 টেকা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, কোরআনওয়ালা অকলর লগে হাশর করো, আমিন কউক্কা বড় করিয়া। 4 নম্বর 5। ইমামুদ্দিন ভাই নোয়াবাড়ি। ও, ইমামুদ্দিন ভাই নোয়াবাড়ি, পয়লাও ইমামুদ্দিন দেখইন জানি। ইমামুদ্দিন ভাই নোয়াবাড়ি, 4 নম্বর 5। আল্লাহ কবুল করো, মঞ্জুর করো, কোরআনওয়ালা নবীর শফাআত নসিব করো। নারায়ে তাকবীর। 5 নম্বর 5। আমি বড় কইছি না, মাত্র 5000 কইছি। 5 নম্বর 5, একজন ইমানদারে আত উঠাও। আল্লাহর রসুলে ফরমাইছইন, আলিম অইতে